ఇది కేవలం సమాచారంగా మాత్రమే భావించండి. వైద్య నిపుణులను సంప్రదించండి. చాలా మందిని అడిగాను సార్, అంటే ఈ సౌండ్ ఎందుకు వస్తుంది పుట్ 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 అని ఒక్కోసారి ఇలా వేళ్ళు విరిచినప్పుడు కానీ అదేదో నైట్రేటా గ్యాస్ ఏదో ఉంటుందని చెప్పారు. అంటే ఎలా అంటే లిగమెంట్స్ ఈ సౌండ్ అనేది మనం చేయడం మంచిది కాదు. కాదా సార్? మంచిది కాదు. జాయింట్స్ విరడము, ఫింగర్స్ని చేయడం మంచిది కాదు. ఎందుకంటే అది ఎందుకు వస్తుందంటే జాయింట్ కొంచెం సబ్లక్సైట్ అవుతుంది, దానివల్ల రిలీఫ్ వస్తుంది, గుడ్ ఫీలింగ్ వస్తుంది, కానీ ఇది నాట్ ఎ గుడ్ థింగ్. దిస్ ఈజ్ అ వెరీ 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 క్రూషియల్ పాయింట్ సార్. చిన్న పెద్ద తేడా లేకుండా వేళ్ళు విరవడం అన్నది అదొక రిలాక్సేషన్ ఎక్సర్సైజ్ మన ఇళ్లలో మామూలుగా. అది వెరీ వెరీ బ్యాడ్ హ్యాబిట్. కొందరికి చాలా మనం మాట్లాడుతూ ఉంటే చేస్తూ ఉంటారు, అది నాట్ ఎ గుడ్ హ్యాబిట్. నాట్ ఎ గుడ్ హ్యాబిట్ సార్. సార్, ఇప్పుడు వీవ్ టాక్డ్ అబౌట్ డీజనరేటివ్ డిసీజ్, శరీరంలో సహజంగా సంక్రమించే బయట నుంచి అయ్యే ఇంజరీస్, స్పోర్ట్స్ ఇంజరీస్ గురించి ఐడ్ లైక్ టు ఆస్క్ యూ ఫ్యూ క్వశ్చన్స్ సార్. మీరు చాలామంది ప్రముఖుల్ని కూడా ట్రీట్ చేశారు స్పోర్ట్స్ ఇంజరీస్. టిపికలీ ఎలాంటి ఇంజరీస్ ఉంటాయి సార్ మీరు చేసిన మోస్ట్ కాంప్లెక్స్? ఎలా అంటే మోస్ట్ ఆఫ్ ది టైమ్ స్పోర్ట్స్ ఇంజరీస్ అని ఇండియాలో వాట్ వి సే 2-wheeler ఇంజరీస్ ఆర్ ఈక్వలెంట్ టు స్పోర్ట్స్ ఇంజరీస్ అవుట్ సైడ్. వెరీ కామన్. అంటే స్పోర్ట్స్ ఇంజరీస్లో ఏం ఇంజరీస్ అవుతావో 2-wheeler ఇంజరీస్ అలా అవుతుంది. కామన్ నీ ఇంజరీస్, నీ లిగమెంట్ ఇంజరీ, ACL ఇంజరీ, వెరీ కామన్ ఇంజరీ. అంటే జనరల్ ఇది ఫుట్బాలర్స్ అవుతుంది, టెన్నిస్ ప్లేయర్స్లో అవుతుంది, సమ్టైమ్స్ క్రికెట్ ప్లేయర్స్ అవుతుంది. కానీ మన ఇండియాలో 2-wheelersలో ఎలా అంటే ఫుట్ ఒక స్టకప్ అయిపోయి బాడీ మొత్తము నీ పైన రొటేట్ అవుతుంది, అందుకని లిగమెంట్స్ కంప్లీట్గా తెగిపోతాయి. ACL అంటే యాంటీరియర్ క్రూషియేట్ లిగమెంట్, PCL, మెనిస్కస్, కార్టిలేజ్ కామన్ ఇంజరీస్. అండ్ ఇది మెయిన్ ప్రాబ్లం వీళ్ళలో ఎలా అంటే డాక్టర్ దగ్గరికి వెళ్తారు, ట్విస్ట్ అయింటుంది ఇంజరీ వల్ల, డాక్టర్ దగ్గరికి వెళ్తారు, ఎక్స్రే తీస్తారు, ఎక్స్రే నార్మల్ ఉంటుంది, రైట్, నీకేం ప్రాబ్లం లేదు వెళ్ళిపో అంటారు. సో ఒకప్పుడు ఎలా ఉందంటే వాళ్ళందరూ ఆర్థరైటిస్తో వచ్చేవాళ్ళు ఆఫ్టర్ మేబీ 5-10 years. సో ఇప్పుడు టెక్నాలజీ చేంజ్ కావడం వల్ల చాలామంది MRI చేయించుకుంటున్నారు. ఎక్స్రేలో నార్మల్ ఉంది, డాక్టర్ గారు చెప్పారు తగ్గడం లేదు, కొంచెం నడవడంలో ఇబ్బంది అవుతుంది, మెట్లెక్కల దగ్గరలో ఇబ్బంది అవుతుంది, పక్కకు జరిగినట్టు అనిపిస్తుంది. అటువంటి వాళ్ళు MRI స్కాన్ చేసుకుంటే మనకు లిగమెంట్ ఇంజరీ డయాగ్నోస్ అవుతుంది, కార్టిలేజ్ ఇంజరీ డ్యామేజ్ అవుతుంది, తెలుస్తుంది మనకు. ఎందుకు ఇంపార్టెంట్ అంటే ఈ లిగమెంట్ ఇంజరీ అనేది కంప్లీట్లీ క్యూర్ చేయొచ్చు, స్పేర్ లిగమెంట్ పెట్టి. కార్టిలేజ్ కూడా కంప్లీట్లీ రిపేరబుల్, అంటే కంప్లీట్లీ ప్రివెంటబుల్, ట్రీటబుల్ కండిషన్. అయితే ఎవరికైతే ట్విస్టింగ్ ఇంజరీ నీ కానీ 2-wheeler స్పోర్ట్స్ ఇంజరీ అయిన తర్వాత ఎక్స్రే నార్మల్గా ఉండి పర్సిస్టెంట్ పెయిన్, స్వెల్లింగు, గివింగ్ వే ఆర్ లాకింగ్ సెన్సేషన్ ఉన్న వాళ్ళు ఇమీడియట్లీ MRI స్కాన్ చేసుకోవాలి. అప్పుడు మనకు తెలుస్తుంది ప్రాబ్లం ఏంటిది అనేది.